안녕하십니까, 저희 건강TV입니다. 자, 오늘은 혹시 주무시다가 기침을 많이 하시는 분들 있지 않습니까? 그러면은 제가 좋은 꿀팁을 하나 알려드리겠습니다. 지금 이게 생강청입니다. 설탕 500g, 그 다음에 생강 500g입니다. 1대1입니다. 그렇게 해서 갈아서 저는 설탕에 재줍니다. 그랬다가 한 일주일 후부터 매일 1티스푼, 만약에 2티스푼 하시면은 상당히 맵습니다. 그러면 밤에 잠 오히려 더 못 주무십니다. 그러니까 1티스푼 정도 뜨거운 물에 타서 한번 드셔보십시오. 그러면 기침도 먹고 감기 예방에도 상당히 좋습니다. 요번에 뉴욕타임즈에도 얘네가 인정을 했었습니다. 보도가 됐었죠. 자, 한번 추천해 봅니다. 꼭 그렇게 한번 만들어 드셔보십시오. 감사합니다.